เด้อ ขนไม้มาหยังได้อ้ายเอ้ย สบายดีเด้อ โอ้ ปลูกไม้กันดีกว่าเด้อ ปลูกไม้ก่อนก็ได้อ้าย เพิ่นได้ที่ใหม่พี่น้องเอ้ยเนาะ เพิ่นนอนอยู่เถียง พักเถียงนาเขา วันนี้เพิ่นกับเอื้อยเพิ่นเอาเครื่องคุบของออกมา อ๋อ เพิ่นก็บุกข้างในข้างหน้ามาเลยเนาะ โอ้ เอื้อยเพิ่น โดย สบายดี ได้ที่ใหม่แล้วบาดนี้เนาะ โดย ผมเนาะบาดเนาะ โดย โดย โดยพี่น้องเนาะ กราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้อง FC กันเบิดสู่ผู้สู่คน ว่าสิอยู่ในประเทศและก็ต่างประเทศเนาะพี่น้องเนาะ ยินดีต้อนรับเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้วมื้อนี้พี่น้องเอ้ย พ้อกับช่องบ่าวบุญเผย มื้อนี้ก็อยู่กลางท่งไฮ่ท่งนานี่แหละพี่น้องเอ้ย มื้อนี้ก็ถือว่าได้มาหาทางอ้ายอาดเนาะพี่น้องเนาะ ที่ว่ามือสั่นนั่นแหละพี่น้องเนาะ ได้ยินข่าวๆ ว่าเพิ่นได้ที่ดินฝืนใหม่แล้วว่าซั่นเนาะ บ่แม่นอยู่หม่องที่ว่าเพิ่นสั่งเครื่องสั่งหยังไปให้เด้อพี่น้องเนาะ ได้หม่องไฮ่นานี่แหละพี่น้องเนาะ เอา พอดีว่าเข้ามาหาทางอ้ายอาดเพิ่นนี่มีทางบ่าวแสนเพิ่นทำหน้าที่เป็นสะพานบุญเนาะพี่น้องเอ้ย ให้กับทางผู้หลักผู้ใหญ่ใจดีใจบุญเพิ่นซื้อข้าวมาให้ทางอ้ายอาดหนึ่งกระสอบพี่น้องเอ้ยเนาะ 50 โล ก็มีแนวอยู่แนวกินแน่พี่น้องเอ้ยเนาะ ตอนนี้เฮาก็มาฮอดมาถึงบ่อนที่ว่าดินเพิ่นตอนใหม่แล้วพี่น้องเอ้ยเนาะ ก็เข้ามาก็เลิกเติบอยู่ได้พี่น้องเอ้ย สถานีพี่น้อง พี่น้องเนาะ ถือว่ามื้อนี้แดดแฮงอีหลีพี่น้องเอ้ยเนาะ เอา มื้อนี้ก็ออกมาถ่ายคลิปข้างนอกกับบ่าวแสนคือเก่าเด้อพี่น้องเอ้ยเนาะ ไปซะพี่น้องเอ้ย เข้าไปติดตามรับชมเบิ่งนำกันว่า โอ้ เพิ่นพากันเฮ็ดหยังอะนะ กับเอื้อยเพิ่นเนาะ เด้อ ป๊าดเด้อ โอ้ เพิ่นจะพากันขนไม้ขนตอกเฮ็ดหยังเด้นี่เนาะ นี่เด้อพี่น้องเอ้ยเนาะ นี่ ข้าวกับ ຊີ້ນໝູເນາະ ໄປ ເຂົ້າໄປຫາອ້າຍເພິ່ນກ່ອນພີ່ນ້ອງເອີຍ ຖືວ່າເຮົາກໍບໍ່ໄດ້ເຂົ້າມາຫາເພິ່ນແຕ່ດົນ ຕັ້ງແຕ່ ມາຕັ້ງແຕ່ມື້ທີ່ວ່າເພິ່ນຢູ່ດິນຕອນນັ້ນແຫຼະພີ່ນ້ອງເອີຍເນາະ ອໍ ນ້ຳก๊ອກເພິ່ນກໍທາງໃໝ່ບໍ່ນີ້ເນາະ ມັນໝາດວານຊື່ນີ້ຈ້ະ ໂດຍ ສະບາຍດີອ້າຍເດີ ພາກັນເຮັດຫຍັງບາດນີ້? ເຮັດກະຕູບນັ້ນແຫຼະບໍ່ເຄີຍ ເຮັດກະຕູບ ໂດຍ ອັນນີ້ຄືທີ່ດິນຕອນໃໝ່ ໂດຍ ຊື້ຮຽບຮ້ອຍແລ້ວ ຮຽບຮ້ອຍແລ້ວ ເປັນຂອງອ້າຍຮຽບຮ້ອຍແລ້ວບາດນີ້ ໂດຍ ມີແຕ່ວ່າເອົາເຄື່ອງເອົາຂອງມາປຸກມາຫຍັງໃສ່ ໂດຍ ດີໃຈນຳ ເທົ່າໃດອ້າຍ? ໂດຍ ເທົ່າໃດເກາະ? 52,000 ທັງເບິດ 52,000 ໂດຍ ໂອ້ ຈາກທາງນີ້ ອັນຫຼັກເຮົາແນມເຫັນນີ້ບໍ່? ໂດຍ ແລ້ວກໍໄປໃສ່ຫຼັກນັ້ນບາດນີ້ ໂດຍ ແລ້ວກໍມາຕາມຄັນນັ້ນເນາະ ໂດຍ ບໍ່ແລ້ວກໍສອງໄຮ່ນາພີ່ນ້ອງເອີຍເນາະ ສອງໄຮ່ນາ ສອງໄຮ່ນາ ປາໂທ້ 52,000 ຈັກແມັດກໍທັງເບິດ? 18 ຄູນ 20 18 ຄູນ 20 ໂດຍ ໂອ້ 18 ຄູນ 20 ທາງນີ້ໜ້າຈະແມ່ນ 20 ເນາະ ໂດຍ ທາງນີ້ 20 ທາງຍາວ ທາງຂ້າງນີ້ 20 ທາງຂ້າງ 20 ທາງໜ້າກັບທາງຫຼັງ 18 ໂດຍ ດີໃຈນຳ ດີໃຈນຳພີ່ນ້ອງເອີຍເນາະ ໂດຍ ແຕ່ວ່າຖ້າ ໂອ້ ໄດ້ສອງໄຮ່ນ້ອຍຊ່ຳນີ້ໄຄຢູ່ເນາະ ກະວ່າ ປຸກເຮືອນໄດ້ຫຼັງໜຶ່ງນະເນາະ ໂດຍ ມີໃຜເຂົ້າມາຫານຳແດ່ມື້ນີ້? ມີບ່າວຊຽງ ບ່າວຊຽງ ສາວບຸນບ້ານນາ ໂອ້ ສາວບຸນບ້ານນາ ແລ້ວກະບ່າວບຸນເຜີຍ ແລ້ວກະ ອໍ ມານີ້ເນາະ ໂດຍ อบใจเด้อ บ่าวบุญเอ้ยเด้อ โดย โดย เด้อ เยี่ยมยามอ้ายแท้เนาะ แฮง ๆ มาแสดงความดีใจนำแด่ที่ได้ที่ดินใหม่ น้ำก๊อกนี่อ้าย มันอันน่ะ เพิ่นมาทางไหนแต่เฮิงบ่ได้ หาก็ได้สามมื้อ หาก็ได้สามมื้อ โอ้ ทางบ่าวลีบ่ ทางบ่าวลีขึ้นมาทาง โอ้ โดย โดย จักพันก็ ว่าเป็นเงินกีบก็ 4 ล้าน 4 ล้าน โดย โอ้ 4 ล้านพี่น้องเอ้ยเนาะ แล้วก็จ้างค่าน้ำมาหั่น 350,000 รวมแล้วก็ 4 ล้าน 4 ล้าน 3 แสนห้า แต่ว่าดินเพิ่นนี่ ถ้าว่าปลูกเฮือนปลูกหยังใช่ มันต้องได้ถมได้นี่เนาะ โดย เพราะว่ามันเป็นไฮ่นาได้พี่น้องเอ้ยเนาะ ต้องถมประมาณพี้ละ ส่ำหน้าคันนาพี้ละหน่อยเนาะ โดย มันจังน้ำสิบ่ขังอะนะ เพราะว่ายามฝนมานี่ น้ำขังเด้ ทางเอื้อยเพิ่นสิเฮ็ดอันน่ะ กระตูบพี่น้องเอ้ยเนาะ โดย พากันเฮ็ดเองเลยนี่บ่ โดย เอาไม้น้อยๆ แนวนี่บ่เฮ็ดน่ะ ไม้นี่แหละบ่ อ๋อ ไม้อันนี้แหละ สบายดีเด้อเอื้อยเด้อ โอ้ย เอื้อย เอื้อยป้าเนาะ เอื้อยก็ได้ เอื้อยเนาะ ป้าแล้วก็ เอื้อยป้าเนาะ ป้า เอื้อยป้าเนาะ ป้าน้อย ป้าน้อยเนาะ โอ้ ป้าน้อยกับอ้ายอาจเนาะ นี่เด้พี่น้องเนาะ เตียง เตียงเพิ่น มาตรฐานอยู่บ่ เพิ่นเฮ็ดเอาเองอยู่จักอันนี้กะ เพิ่น นี่พี่น้องเนาะ สังกะสีเพิ่น มันกะสิน่า นั่นฝนได้อยู่บ่อ้ายนี่ มันคืออันน่ะ คือกระโปงกระเปงแท้ มันบ่หัวบ่นี่ เฮ็ดไปตามบ่มีแหละบ่เอ้ย เนาะพี่น้อง หัวบ่ได้สังกะสีเพิ่น นี่ อันนี้ จับใส่ก็ได้ส่วนดึงเงายามัน โอ้ ตัวเนี่ย ยามันเขาบ่มีได้เฮ็ดจั่งใด๋ สมเพิ่นเฮ็ดไร่นะพี่น้อง แล้วเพิ่นก็ทั้งป้าเพิ่นก็เฮ็ด เพิ่นเอาไม้ตอกเตียง แต่ว่ารับได้ผู้หนึ่งเนาะ ยันหักเด้ กินข้าวกับหยังอ้ายมื้อนี้ ยังบ่ได้กินข้าวเที่ยง ข้าวเช้ากินกับซี้นแห้ง โอ้ โดย ฝนตกแฮงอยู่บ่คืนนี้ แฮงอยู่ได้บ่เอ้ย ทั้งลมพร้อม ลมพร้อมเนาะ ได้ลง เกือบได้ลงอยู่ตาราง ลงอยู่ตารางพุ้นเนาะ เกือบ ยังหน่อยหนึ่ง เพราะว่าบ่อนพักเพิ่นก็คือเห็นเอาไม้แนบสังกะสีไว้อยู่เนาะ เดี๋ยวเฮา เบิ่งอยู่ อย่าฟังเบิ่งอยู่ โอ้ เดี๋ยวเฮาจั่งเข้าไปเบิ่งพี่น้องเนาะ ว่าบ่อนพักบ่อนเซาเพิ่น โดย นี่สิเอาข้าวเข้าไปส่งเพิ่นอยู่ เอาพี่น้องเนาะ เบิ่งแนบไม้อันเพิ่นมาเฮ็ดนั่นน่ะ อีหยัง ข้าว เฮ็ดหลักเฮ็ดหยัง โอ้ มันคือไม้ละคู่อะเนาะ อ้าว พากันมัดไปนี่ พากันแบกมัดพุ่นบ่นี่ อันนี้เสาได้บ่เอ้ยนี่ เสาบ่นี่นะ เสาได้นี่ ป่า เสาก็งามเลย เสาตูบเพิ่นได้พี่น้องเนาะ เสางามเติม ไม้เสาเลยนี่ ไม้เสาเลย อันนี้ไม้ขาว พวกนี้ขาวพวกนี้เนาะ อันนี้ไม้ขาว อันนี้ก็สิว่าสิหยิบใส่จับให้มันแซมใส่น้ำมึงนั่นน่ะ พากันขนมานี่แบกมาเทื่อละแบกเทื่อละแบกแน่เนาะ แบกเทื่อละแบก สังกะสีก็บ่ขาดแบกมันเทื่อละสองแผ่น บ่ โอ้ พี่น้องไกลเติบได้ผู้ อ้ายเพิ่นแบกมาผู้ กินนี่เห็นเพิ่น เห็นอ้ายแบกไม้หยังมากินไม้นี่บ่ ผู้ มาแต่ผู้ ไกลเติบอยู่ แดดก็แดดช่ำเนาะ ย่านแต่ฝนตกอีกแล้วบ่แลงนี่ จังหวะแดดกายนี่ ผ้าเพิ่นก็ มันก็คมอยู่บ่อันนี้ จังหวะ อ๋อ คม ว้าว นี่ก็เข้า กับไม้มันน่ะนะ มัน ไม้ ตายมาเนาะ มันดอกมันแห้ง มันพันแบบนั้นได้บัดนี้ แล้วบ่มื้อนี้เฮ็ดมื้อนี้ แล้ว แล้วแล้วพี่น้องเพิ่นว่าเนาะ อื่นมาก็ต้องยอม เดี๋ยวถ้ามาเบิ่งนำกันว่ามันสิออกมาแบบใดก็ตอบ ไม้เล็กๆน้อยๆนี่ ทางป้าน้อยเพิ่นว่ามื้ออื่นนี่เฮ็ดต้องย่องโลดเพิ่นว่าเนาะ เฮ้ย หน่อไม้ ไม้กะทัน กะทันบ่ โอ้ เพราะว่าแถวนี้ก็เถียงไร่เถียงนาเขาเจ้าก็ส่ำเฮือนน่ะเนาะ โดย เพิ่นก็อยู่ประจำเลยพี่น้องเนาะ ออกมาอยู่ไร่อยู่นา นี่แหละ เพิ่นมาอยู่นี่ก็ใกล้หมู่ใกล้คู่ คืออย่างก็แปะทางออกมานี่เลยนี่ ทางบ้านก็ใกล้ๆ นี่เลยพี่น้องนะ เดี๋ยวเห็นอยู่ เครื่องเพิ่นหุบมา มีสั่งทั้งคนตอกคนตี เหล็กตะปอก เหล็กตะปูนำนี่ เออ แดด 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 อันนี้เฮาคือสิตอกแค่กับมัน ตีนตรงนั้นเตียงได้บ่นี่ บ่ได้ตอกบ่ ฝังเอาได้บ่ ฝังบ่นี่ โอ้ ฝังแล้วก็เฮ็ดไม้เฮ็ดหลังขึ้นบัดนี้ โดย เทิบขึ้นเลย โอ้ คือว่าแหละ เพิ่นก็หาตัดหาเก็บเอาไม้นำมื้อนี้เนาะ โดย บ่มีบัดว่าไม้ตัวเอง แบบว่ามันก็ลำสีใหญ่ในไคแน่ อันนี้อีกอย่างถ้าไปตัดของเขาก็บ่ได้ โอ้ คือสมัยเฮาตะกี้พ่อแม่ตะกี้ ขอเนาะ ขอกันได้อยู่ ได้ ก็ได้อยู่นะ แล้วก็ถ้าคือ บ่ได้แล้วเดี๋ยว ไม้บิ๊กไม้หยังซื่อไปนั่นเนาะ แล้วก็อีกอย่างก็คันว่าสิได้ก็มันบ่มีไม้ อ๋อ ตะกี้มี แม่น แบบเดียวกับทางบ้านคือกันแหละ เพราะว่าตะกี้ก็ขอกันก็ได้ เดี๋ยวนี้บ่ได้เลย มีแต่ซื้อเอา แต่ขนาดหน่อไม้ก็ยังสิบ่มีกิน นอกจากจะว่ากันยามหน่อไม้ก็ซื้อตลาด แม่น หน่อไม้ก็อาศัยว่าปลูกของไผของลาวนั่นแหละ โดยคันผู้ใจดำก็ฮอดพอได้สำนัก โดย เอาลงเสากลางก่อน เฮ็ดได้ ขุดคนบ่นี่ ลงเสากลางก่อน สังกะสีเพิ่นครับพี่น้องครับ มามุง เฮ็ดลงไปที่บ่ เอาลงที่บ่ เอาลงที่เดียว เอาลงตรงนี้ ปินหน้าไปทางใด ปินหน้าทางใดอ้าย ปินหน้าไปที่ ปินหน้าพุ่นบ่ เอาหลังคาลงพี่บ่ เอาหลังคาเฮ็ดนี่ บ่แม่นเอาหลังคาลงพี่บ่ อย่าว่าเทิบปินหน้ามาทางหน้าทางนี่เนาะ โอ้ ตัวนี้มันทางเป็น โอ้ เอา เฮ็ดแต่งัวไปพุ่น อันนี้ก็แม่นบ่ เฮ็ดแบบพวกเพิ่นนี่ เออ งัวไปพุ่น เอา แต่ว่าเฮาอีตามเพิ่น แบบนี้ โอ้ มีแต่นี่ทางเดียว เดียว ทางเดียวเนาะ ตามผู้เพิ่นอยู่เด้ เพิ่นว่าผูกเฮือนนี่ตามใจผู้อยู่ ผูกงูก็ตามใจผู้นอน สรุปแล้วได้ที่ดอกที่ดินแล้ว บัดอันน่ะเครื่องเฮือนของอ้ายนี่จ้ะ ที่ว่าทั้งเป็นพวกเสาพวกบล็อกนั่นนี่จ้ะ สิได้ยกย้ายมาพี่เบิดเลย โดยยกย้ายมาพี่เบิดเลย มื้อเช้านี้เบาเสียงเพิ่นมาบอกว่าให้หาคน โอ้ มา หาคนเนาะล่ะ พากันขนมา โดย ขนมาพี่เนาะ โดย หาได้บ่ ยัง ยังแหละ ยังเนาะ เพิ่นมาบอกมื้อเช้าอีก โอ้ พอก็ใช้เวลาอยู่ได้พี่น้องเนาะ เพื่อจะขนมาเบิด โดย มันมีทั้งเสา แล้วก็แร่ทราย บล็อกเนาะ โดย แต่ว่าพวกบล็อกกับพวกเสานี่สิไวอยู่พวกนี้ สิไวอยู่ ตัวทรายนี่ ทรายกับแร่นี่แหละ มัน เฮาสิได้ตักใส่แบบใดบัดนี้ มัน ตักใส่กระสอบบ่ อีหยัง ใช้เวลา ส่ำนี้เฮาก็วิดหัวแล้วเนาะ วิดแล้ว แม่นกว้างอยู่เนาะ ธรรมดา เพราะว่ามันเกือบมณฑล 20 มณฑลเลยนี่ ปรับดินคักๆ นี่ ห่วย แม่น เอา ดีใจกับทางอ้ายกับป้าเพิ่นพี่น้องเนาะ ที่ว่าได้ดินตอนใหม่ ทีแรกเพิ่นก็ โอ้ย ยังอุกใจอยู่ บ่อนใดเด้วะเนาะ ย้ายพุ้นย้ายพี้อยู่ แต่บัดนี้บ่ได้ย้ายแล้ว บาดมีแต่ย้ายเครื่องของ อยู่นี่เลยแล้ว อยู่นี่แล้วบาดนี่ เอามาดู เพิ่นกำลังสิเฮ็ดพี่น้องเนาะ จักหน่อยก็เมือส่งข้าวทางอ้ายเพิ่นอยู่พุ้น แดด แดด แต่ว่าสิตกอีกจักมื้อแลงนี่เนาะ กวบเก่าจักฝนก็ได้ ตกอยู่ บ่ตกเลยว่า ตก ดูเลยพอ ยังย่านเลยเนาะ ย่านลมเลยเนาะ ย่านลมเลย แฮงบ่ลมคืนนี่ แฮงอยู่ได้บ่ผู้เคย โอ้ ถ้าฝนนี่บ่ปานใดดอกเนาะ บ่ย่านดอกเนาะ แต่ว่าลมนี่ อยู่ พอสู้อยู่ โอ้ เอาซะพี่น้องเอ้ยเนาะ สำหรับคลิปนี้ก็ทางบ่าวเผยก็จะได้ขอตัวจบคลิปแล้วเนาะ ให้เอื้อยอ้ายเพิ่นพากันเฮ็ดตู้เป็นหยังก่อนเนาะ จักหน่อยเพิ่นว่าสิ เพิ่นสิพาเอาข้าวไปส่งให้เพิ่นอยู่บ่อนที่ว่าเพิ่นพักเซาพุ้นแหละ เดี๋ยวเฮาติดตามไปเบิ่งนำกันพี่น้องเอ้ย ว่าบ่อนอยู่บ่อนเซาเพิ่นเป็นแนวใดหน่อยเนาะ ไปซะอ้าย ดีใจนำอ้ายเด้อ โดย โดย สบายดีเด้อเนาะ สบายดี โดย เอา โอกาสหน้าเข้ามาเยี่ยมยามใหม่พี่น้องเอ้ยเนาะ ไปเข้าฮ่มก่อน ฮ้อนแดดแท้นี่ เอามือก่อน พี่น้องเอ้ย เอา ผิดพลาดประการใดก็กราบขอโทษขออภัยเด้อ เอฟซี พี่น้องเบิดสุผู้สุคน เอา พี่น้องเอ้ย ไป สำหรับคลิปนี้ก็ขอขอบคุณขอบคุณเอฟซี พี่น้องเบิดสุผู้สุคน ที่เข้ามาติดตามเป็นกำลังใจทางบ่าวเผยแต่ต้นจนจบ แล้วก็บ่กดข้ามโฆษณาทางบ่าวเผยไปพี่น้องเอ้ยเนาะ ไป ทางอ้ายเพิ่นก็สิเอาเข้าเมือก่อนพี่น้องเอ้ยเนาะ เอา ติดตามเบิ่งตอนต่อไปพี่น้องเอ้ยเนาะ เพราะว่าโทรศัพท์ทางบ่าวเผยก็ฮ้อน ตัดเอา ตัดเอาพี่น้องเอ้ยเนาะ เอา โอเคเด้อพี่น้องเนาะ สำหรับคลิปนี้ก็ลาพี่ลาน้องไปซะก่อนแล้ว พบพ้อกันใหม่ พบพ้อกันใหม่ในคลิปหน้าคลิปต่อไป ทางอ้ายอาจเพิ่นสิพาเมือเบิ่งบ่อนพักบ่อนเซาเพิ่น ไปพี่น้องเอ้ยเนาะ สบายดีเด้อ พบพ้อกันใหม่